สวัสดีเจ้าเพื่อนๆ ทุกคนเจ้า วันนี้เราจะพามาดูต้นงา งาขี้ม่อนเจ้า ทุกคนเกยหันกั๋นก่อเจ้า งาขี้ม่อน ซึ่งเขาบอกว่าประโยชน์เยอะมากเลยนะเจ้า แก้โรคเหน็บชาได้ คนทางเหนือเขาจะนิยมทานกั๋นช่วงหน้าหนาวเจ้า เวลานั่งผิงไฟ เวลาหุงข้าวเสร็จ นึ่งข้าวเสร็จฮ้อนๆ เขาจะเอามาคลุกกับงาเจ้า เดี๋ยวเราจะพาไปดูต้นงาขี้ม่อนกั๋นนะเจ้า ไปรู้จักกับงาขี้ม่อนว่าต้นมันเป๋นแบบไหน ไปดูกั๋นเลยเจ้า นี่เจ้าคือต้นงาขี้ม่อน นี่ เดี๋ยวดู เข้ามาใก้ๆ นี่กลิ่นมันหอมหอม นี่เจ้า ให้ดูมันจะเป๋นแบบนี้ งาขี้ม่อน นี่มันเป๋นแบบนี้เลย หมดแล้ว น่ากินหอมมากเลย เดี๋ยวเราตัดเสร็จแล้วเราจะเอาไปตากกั๋นนะเจ้า นี่ดู นี่มันเป๋นแบบนี้เลยเจ้า งาขี้ม่อน มันจะเป๋นแบบ ข้างในมันจะออกเป๋นเม็ดกลมๆ น่ะเจ้า มันจะบ่เหมือนงาดำ งาดำนี่มันจะเป๋นเม็ดสีดำ แต่งาขี้ม่อนมันจะเม็ดมันออกมนๆ กลมๆ นี่ทุกคน เวลาเฮาจะตากงานะ เฮาจะตัดกิ่งงา แล้วเราจะตัดให้มันยาวๆ เหมือนกับว่ามันเป๋นตะขอเจ้า เวลาตี้เฮาเอาไปตากกับไม้อะ เฮาก็คือเฮาเอาไปก้องไว้กับไม้เลยเจ้า นี่หันก่อเจ้า เวลาตี้เฮามัด เฮาจะมีตะขออยู่ตรงนี้ เฮาจะทำเป๋นตะขออยู่ตรงนี้ แล้วก็เดี๋ยวเฮาก็จะเอาไปคล้องไว้กับไม้ตี้เฮา คล้องไว้กับราวตี้เฮาตากไว้ ตี้เฮาจะเอามาตากเจ้า มันก็จะเป๋นแบบนี้